លោកមឹងយូលេងប្រធានមន្ត្រីសាធារណការខេត្តកណ្ដាលដោះស្រាយខាងពុករលួយលោកស៊ុនចាន់ថុលរដ្ឋមន្ត្រីក្រសួងសាធារណការនិងដឹកជញ្ជូនមិនគួរមើលរំលងព័ត៌មាននេះឧបត្ថម្ភដោយលោកឆៃងឹមទ្វីរមូលជើងខ្ញុំមានផ្គត់គង់ទ្វីរមូលដៃអ៊ីណុកញោមទ្វីរុតទ្វីសវត្ថិភាពនិងប្រអប់សង្កសីមានម៉ូទ័រទ្វីរមូលនិងម៉ូទ័រទ្វីរបងសម្រាប់ព័ត៌មានបន្ថែមសូមទំនាក់ទំនងប្រព័ន្ធ 6ប្រាំបីប្រភពីប្រជាពលរដ្ឋនៅក្រុងតាខ្មៅខេត្តកណ្ដាលបានឲ្យដឹងថាបច្ចុប្បន្នផ្លូវជាច្រើនខ្សែក្នុងក្រុងតាខ្មៅត្រូវខូចខាតបន្តបន្ទាប់ផ្លូវខ្លះមានក្រឡុកធំធំដក់ទឹកបែកភកធ្វើឲ្យប្រជាពលរដ្ឋប្រឈមនឹងការលំបាកយ៉ាងខ្លាំងបញ្ហានេះលោកគង់សុផុនអភិបាលខេត្តកណ្ដាលក៏ដូចជាលោកស៊ុនចាន់ថុលរដ្ឋមន្ត្រីក្រសួងសាធារណការនិងដឹកជញ្ជូនមិនគួរមើលរំលងភាពអសកម្មរបស់លោកមឹងយូលេ
chan xài cư lục măng dù lệnh. Mình kết cú chua chul ai bàn chắp đàm bay xâm rùa đo ca thua đầm ná. Nâng ca rùa nơi rò bọc bà chìa bà rọt lao. Bà phốp bì mần trái rì chá nơi khăn ông mần tì xa thê nạ ca nâng đặc kinh chun khát gần nál. Bà này đang thả bà tụ bay rương à sợi bốc rò lùi rò bọc lục măng dù lệnh. Bà thiên mần tì xa thê nạ ca khát gần nál. Trái bàn lìa trả đang chìa bàn to bàn tòp giang nà gọt đòi. Có thả đặc nôm kháng lứ phơ mần đăng mần lưu tiàng ọ. Hãy ní hói tớp lục măng dù lệnh. Nơi tại ai ra xa tầm nay chìa bà thiên mần tì xa thê nạ ca nâng đặc kinh chun khát gần nál. Giang răng mồm. Hói bàn to thua à vây vây. Trách tay âm pơ chất rò bọc luôn đó đài. Miên nhờ nhớt à vây tiàng ọ. Chia bí xe khả ra này lục măng dù lệnh. Sẽ xong phát đồ tổng nành bà thiên sát thà này dình chinh thăng rụt dùn chế tràn gần lãnh. Khả nông khát gần đàl, nê bê gần lòng mô. Còn tại chia ô bài còl, đám bay bật băng ẩm bơ bốc rò lúi. Nâng tổng bơ mần bạc ở đây rò bọc luôn bản nọ. Bà phô bí nhạc sát nặng nâng lục măng dù lệnh. Bà thiên mần tì sát thiên ạ ca khát gần đàl. Bàn ai đang thá, thà này dình chinh thăng rụt dùn play chết lệnh mùi. ដោយសំខាន់របស់លោកម៉ង់យូឡេងដដែលប្រភពបានឲ្យដឹងថាប្រធានស្ថានីយ៍ជញ្ជីងថ្លឹងរថយន្តទាំងនោះប្រែខ្លាយជញ្ជីងថ្លឹងរថយន្តទៅជាជញ្ជីងថ្លឹងលុយយ៉ាងពេញបន្ទប់ដោយសារមានការបាក់ដៃពីសំណាក់លោកម៉ង់យូឡេងដែលជាចៅវៃនាយរបស់ខ្លួនការដែលលោកម៉ង់យូឡេងហ៊ានធ្វើអ្វីៗតាមអំពើចិត្តគឺដោយសារអាងមានខ្នងបង្អែករឿងមុំនៅក្រសួងសាធារណការនិងដឹកជញ្ជូនហើយលោកម៉ង់យូឡេងអាចរសារតំណែងជាប្រធានមន្ត្រី សាធារណការនិងដឹកជញ្ជូនខេត្តកណ្ដាលរយៈពេលយូរឆ្នាំបន្តលោកឆេងញឹមទ្វារមូលជើងខ្ញុំមានផ្គត់គង់ទ្វារមូលដៃអ៊ីណុកញោមទ្វាររូតទ្វារសុវត្ថិភាពនិងប្រអប់សង្កសីមានម៉ូទ័រទ្វារមូលនិងម៉ូទ័រទ្វាររបងសម្រាប់ព័ត៌មានបន្ថែមសូមទំនាក់ទំនងប្រព័ន្ធ0192 និង 069 20 208